자, 주인공이 일단 하셨으니까 슬슬 시작하도록 하겠습니다. 안녕하십니까, 9월입니다. 자, 지금 여러분들께서는 자리에 전부 다 착석하고 계시기 때문에 저를 주목해 주시면 감사하겠습니다. 자, 22년 연말을 맞아 광주 청사관리소 오늘 그간의 근무를 마치고 퇴직하시는 분을 격려도 하고, 그다음에 광주 청사관리소 우수 직원을 선정했는데 그분들 표창도 하고 오늘의 행사를 시작하고자 합니다. 행사 시작에 앞서가지고 저희 종무직 현수막은 저희 광주 노조 지부장님께서 만들어 주셨습니다. 박수 한번 주시죠. 제가 키는마다 잘 사용하도록 하겠습니다. 자, 세미나 일실 사정상 국민은행은 생략을 하지만 태극기 한 번씩 봐주시고요. 자, 지금부터 퇴임식 행사 겸 종무식 행사를 시작하도록 하겠습니다. 먼저 우리 광주청사에서 그간의 근무를 마치고 퇴직하시는 분의 경례가 있겠습니다. 공로패 수여 꽃다발을 전달할 텐데요. 이거는 저희 소장님께서 전달을 해주시도록 하겠습니다. 자, 호명하신 분은 자연스럽게 앞으로 나와주시고요. 자연스러우니까 실수하셔도 됩니다. 자, 청사미화원 김옥래 나와주시고요. 그 다음에 이경란. 하나씩 하겠습니다. 하나씩. 네, 하나씩 하겠습니다. 자, 공로패 광주 청사관리소 청사미화원 사원 김옥래. 귀하께서는 재직 기간 중 어려운 업무 환경 속에서도 청사 발전을 위해 헌신하신 노고에 감사드리며 그간의 정을 이 패에 담아드리오니 앞으로 기하의 앞날에 축복과 행운이 가득하시길 기원합니다. 2022년 12월 29일 광주 청사관리소장의 직원일동 공로패와 꽃다발을 전달하겠습니다. 박수로 축하해 주시기 바랍니다. 자, 다음 이경란 선생님. 자, 공로패 광주 청사관리소 청사미화원 사원 이경란. 이하 내용 같습니다. 박수로 축하드립니다. 자, 다음 이호선 선생님. 공로패 광주 청사관리소 청사미화원 사원 이효순. 이하 내용 같습니다. 공로패 광주 청사관리소 청사미화원 사원 윤동순. 이하 내용 같습니다. 서성숙 선생님. 공로패 광주 청사관리소 청사미화원 사원 서성숙. 이하 내용 같습니다. 태국 선생님 잠깐 앞으로 나오시겠어요? 모시고 그것 바닥에 놓으시고 잠깐 의자에 놓으시고 잠깐 앞으로 나오셔가지고요. 말 다 안 시킬게요. 자, 여기 앞에 분 봐주시고, 자, 여러분 인사 한번 해주십시오. 자, 인사. 그리고 서성숙 선생님이 어디 계시죠? 선생님 대표로 말씀 한번 해주세요. 감사합니다. 생각도 못했는데 또 소장님
감사드리고 우리 선생님들 너무 감사합니다. 열심히 잘 살았습니다. 감사합니다. 자, 마지막으로 박수 한번 더 쳐주시고요. 축하드립니다. 자, 이어서 저희 올해 하반기 광주청사관리소 우수 직원에 대한 표창이 있겠습니다. 자, 정기대리 강수환. 와! 자, 우수 직원상 광주청사관리소 시설관리원 정기 대리 강수환. 귀하는 직무를 성실하게 수행하면서 배려와 존중을 실천하고 협력을 통해 청사 발전에 기하였으므로 우수 직원으로 선정하여 표창합니다. 2022년 12월 29일 광주청사관리소장. 방송에 계신 분에게는 직원 상태와 소상휴가 하루를 수여하겠습니다. 박수로 축하해주세요. 다음 황제들의 최낙성. 자, 우수 직원상 광주청사관리소 시설관리원 황제들의 최낙성. 이하 내용 같습니다. 자, 사원 김경만. 우수 직원상 광주청사관리소 시설관리원 건축 사원 김경만. 이하 내용 같습니다. 이거 없으면 포상품 같아요. 두분 때려본다. 두 분은 제가 나중에. 자, 승강기 관리원 사원 정원철. 우수 직원상 광주청사관리소 승강기 관리원 사원 정원철. 이하 내용 같습니다. 자, 조경관리원 사원 서동선. 우수 직원상 광주청사관리소 조경관리원 사원 서동선. 이하 내용 같습니다. 자, 청사미화원 사원 임경남. 자, 우수 직원상 광주청사관리소 청사미화원 사원 임경남. 이하 내용 같습니다. 못 받으신 두 분은 다시 자, 못 받으신 두 분 통신 나오시죠. 진짜 온라인이. 자, 나오신 김에 저희 최학생 대리님이 한마디 해주시죠. 네, 이 상을 받게 되어 영광이고 앞으로 더 열심히 잘하는 의미로 여기고 이 상을 방재 직원분들과 함께 나누고 싶습니다. 감사드립니다. 자, 이어서 소장님 말씀 드리겠습니다. 네, 안녕하세요. 광주청사관리소장 최순환입니다. 봄에 여기 광주에 오게 된 것 같은데 왔는데 벌써 봄, 여름, 가을, 겨울 지나서 오늘이 29일이고 내일이면 업무의 마지막 날이 되게 됐습니다. 그래서
그동안 그 업무에 각자의 업무를 열심히 해주시고 한 데 대해서 너무 진심으로 감사드립니다. 그리고 특히나 여기 계신 분들과 제가 같이 함께 했던 것이 너무나 행복했던 것 같습니다. 실내 환경, 깨끗한 환경 만들어주시고 또 편안한 조명 만들어주시고 또 불편하지 않은 냉난방 만들어주시고 그리고 그 보기 좋은 조경 만들어주시고 그리고 안전한 승강기 운영해주시고 그리고 또 불편하지 않은 그 통신 시설까지 이런 시설들 같이 두루두루 잘 관리해 주셔서 정말 감사드립니다. 근데 지금 오늘 퇴직하시는 분들께는 참 영예로운 퇴임이라고 생각을 하고요. 그동안 광주청사를 위해서 너무나도 헌신해 주신 데 대해서 진심으로 다시 한번 감사드립니다. 그리고 저희가 그 광주청사는 개방형 청사니까 언제든지 생각나실 때 한번 들르셔서 저희가 편안한 시설도 더 갖춰 놓을 테니까 언제든지 생각나실 때는 다시 한번 좀 찾아주시길 부탁드리겠습니다. 그리고 우수직원으로 선정되신 분들께는 그동안 우수직원 분들은 주변 분들이 다 인정하시는 그런 그 우수직원 분들이에요. 그래서 정말 열심히 청사 발전에 기여해 주신 데 대해서 너무나도 감사를 다시 한번 드립니다. 올해는 검은 호랑이에 띄었더라고요. 그동안 잊고 지냈었는데 검은 호랑이 띄었고 내년은 검은 토끼라고 합니다. 검은 토끼라고 하는데 이제 토끼는 번영과 풍요를 상징한다고 그럽니다. 그래서 내년에는 저희도 더 풍요롭게 안전하고 그리고 편안한 청사 만들어 갈 수 있도록 여러분의 적극적인 도움 부탁드리겠습니다. 네, 감사합니다. 좋은 멘트 감사합니다, 부장님. 올 한 해 고생 많으셨습니다. 저희 기념 촬영하고 오늘의 종무식을 종료하도록 할 텐데요. 저기 우수 직원분하고 여기 퇴직자분들은 이 다음 행사도 있으니까 여기 가지 마십시오. 저랑 같이 있으시면 됩니다. 자, 여기서 종료하도록 하겠습니다. 기념 촬영할게요. 기념 촬영. 앞으로 다 나와주십시오. 근데 다 찍을 수 있을까? 아니 나눠서? 여기서도 찍고 나가서. 그러면 여기서 형님 여기서는 퇴직자분하고 우수직원만 찍고 나가서 다 같이 찍으시죠. 정면관에 다 나가 계십시오. 어째 다 찍을 수 있다고? 있어요? 여기서 한번 찍어볼게요. 그냥 앞으로 다 나오세요. 일로 오십시오. 여기 한번 찍어보게. 그때야 말씀 좀 드려줘요. 나오세요. 꽃다발 안고 꽃다발 안고 제 앞줄에 서주시면 될 것 같아요. 하시는 분들만 앉으시라고 했고. 네네. 여기 앉으시면 될 것 같아요. 형이 여기 앉으실까? 아니, 괜찮아요. 이렇게 먼저 한번 찍고. 언니 이쪽으로 좀. 마스크 벗고 일곱 찍고 벚꽃 찍고 한 대씩요. 이쪽 두 분이 안 친해요? 하나 둘 셋. 하나 둘 셋.
아닌데. 근데 마스크 벗고 찍을게요. 자, 얼짱각도 약간 턱 내려주시고요. 어깨 펴주시고 배 넣어주시고 허벅지 살짝 올려서 덜 뚱뚱하게. 하나, 둘, 셋. 하나, 둘, 셋. 나가도 될까요? 다 뒤로 오시. 앞에 나가실 거면 사진 찍기 전에 다 같이 저 여사님들이 앞줄에 서시고 이쪽에 여자님들이 하이 앞줄 맨 앞줄 윤성님이랑 이쪽으로 가셔도 될 것 같아요. 네. 그리고 마스크 쓰고 찍어요? 마스크 쓰고 찍고 하나. 한번 해놓고. 하나, 둘, 셋. 이거 한번 하셔야 되는 거예요. 하트 하나. 하트 하나, 둘, 셋. 다시 하나, 둘. 하나,